아늑한 난로의 매력을 한껏 느껴보고 싶으신가요? DS 산업의 DS 원형 나무 난로는 따뜻함과 자연의 정취를 동시에 선사하는 최고의 선택입니다. 견고한 원형 디자인이 공간에 포근한 분위기를 더해주며 화목난로 특유의 자연스러운 열기와 향이 집안 가득 퍼집니다. 장작을 넣는 간편한 구조로 사용이 편리하며 효율적인 열 전달로 에너지 절약도 가능합니다. 오랜 시간 동안 안정적인 난방을 제공하는 이 제품은 가족과 함께하는 따뜻한 시간을 더욱 특별하게 만들어줍니다. 집안을 자연스럽게 데우고 싶은 분들에게 강력 추천드려요. 제품의 자세한 정보 링크는 영상 하단 더보기 또는 고정 댓글에 남겨두었으니 구매를 원하시는 분들은 확인해 보시기 바랍니다. 끝까지 시청해주셔서 감사합니다.